Σολῶν ἀπὸ βαλλῶν φυῶν ἔκλαυσεν. Ἐ πόντος δέ τινος πρὸς αὐτὸν φῶς οὐδέν προύργου ποιαῖ κλαέων, δι᾽ αὐτῷ γάρ τοι τοῦτο ἔπφαι κλαέω. Γοργίας φολεοντίνος ἐρωτέθης· ποίαι διαίτῃ Κρόμνος εἷς μακρὸν γέρας ἔλθεν; Οὐδὲν οὐδέποτε ἔπφαι πρὸς φαίδοναῖν οὔτε φαγὼν οὔτε δράσας. Γοργίας ἔδε γέραιος ὑπάρχων ἐρωτέθης· ἦ φαιδέως ἀποθνήσκοι; Μάλιστα, εἶπεν. Ὥσπερ γὰρ ἐξ ἀπροῦ καὶ χρέοντος οἰκιδίου ἀσμενῶς ἀπαλλάττομαι. Ὁ αὐτὸς ἐπὶ τέρματι ὢν τοῦ βίου ὑπασθενείας καταληφθεὶς κατ᾽ ὀλίγον εἰς ὕπνον ὑπολισθαίνων ἔκετο. Ἐ δέ τις αὐτὸν τὸν ἐπὶ τε δέον ἔρατο τί πράττει, ὁ Γοργίας ἀπεκρίνατο· Ἔδέ με ὁ ὕπνος ἄρχεται, παρακατατίθεσθαι τοι ἀδελφοί.